দেখি সিলেটের ম্যাগাজিন টিভির অউ ভিডিও দেখার লাগি। আমরা এই মুহূর্তে আছি সিলেটর পাঠানটিলা এলাকায়। আপনারা দেখরা সিলেটর পাঠানটিলা। আজকের সন্ধ্যার আগ মুহূর্ত, বৃষ্টি বৃষ্টি ভাব, এমন সাজ করছে আকাশো যে বৃষ্টি মনে হয় ফাটাইয়া আইব। ভালা অবস্থা। লকডাউন খোলার পরে মদিনা মার্কেটর দৃশ্য একবারে জাঁকজমক। আবার দেখা দিকে অবস্থা। তো বৃষ্টি আওয়ার সম্ভাবনা খুবই বেশি। খুব সাজ করছে, ফাটাইয়া বৃষ্টি আইব। দুধওয়ালা, এটা নয়া দোকান অইছে দুধওয়ালা, সেনেক পারলা খান। মদিনা মার্কেট সুন্দর একটা বিল্ডিং অইছে নয়া, লতিফ মঞ্জিলর সামনে। বৃষ্টি তো আইল রবো। ইয়া, মেঘ তো ফাটাইয়া আইব বুঝা যার। সে সাজ করছে আপনারা দেখরা নি? বেতালা সাজ, মদিনা মার্কেট জমি গেছে আবার। যদিও লকডাউনো কিছুটা ছিড়া ভাঙ্গা আছিল, এখন দেখউক্কা, লকডাউন বাদে। ইয়া আল্লাহ, মেঘ তো আইল। মেঘ নু ফাড়িয়া গেছে, আইছে মেঘ। মেঘ আমার মতন আইব রবো। আমতনে হে ভালা আছো নি? দেখরা নি, কিজাত মাখলিয়া বইছইন রাস্তাঘাটো, অউ দেখউক্কা। কিজাত ঝামেলা। ইনো তো আসলে রাকিব রাবেয়া মেডিকেল কলেজর স্টুডেন্ট অকল থাকইন আশপাশে, শাহজালাল বিশ্ববিদ্যালয়র স্টুডেন্ট থাকইন আশপাশে, সিলেট এমএজি উসমানী মেডিকেলর অউ সাইডর কিছু স্টুডেন্ট, কিছু পরিবার অউ সাইডে থাকে, এর লাগি হকলতা মিলাইয়া খুব একটা ঝামেলা অয় ইখানো বাজারো। জানুয়ারি। মদিনা মার্কেট ফালাইয়া, আমরা খালিবাড়ি ফালাইয়া কিন্তু আইছি আনসার ক্যাম্পর সামনে, আনসার বিজিবি সিলেট। ব্রিজ পার অই গেলাম, খালি যাইলাম আবার। ওয়া যাও, গাইবা দিয়া খালি বন্ধ। জানি। মেঘ আইছে, মেঘ তো ফাটিয়া ফাটাইয়া মেঘ আইছে। আকাশর সাজ খুব বেশি আছিল। আমরা মনে হয় মোবাইল দেখতাম, ওই ওদিক গেছে, বাট লাগছে না, ওই কোনে। জানো নি? মাউন্ট এডোরা হসপিটাল, আখালিয়া। 19 দিন পরে লকডাউন ছুটছে কালকে, এর লাগি জাম আর জাম, মানুষ আর মানুষ, গাড়ি আর গাড়ি। তবে সিএনজি তো পুলিশ রাস্তাঘাট কেন্দ্রীয় জেলখানার যাইরা যার গাড়ি। আখালিয়া বিডিপি হল, বিডিআর হল যেটা আছে, সিনেমা হল, ওহো, জড়ি এসে গেছে। আখালি বাজার, একবারে সাইড করো, কিতা করতা এখন? ও মাই গড। সুমন আহমদ, hello brother. Again. Akhalia বিডিআর এলাকা, বিডিআর ক্যাম্প। দেখরা নি? কত সুন্দর এলাকা। আর বৃষ্টি আইছে, বৃষ্টির কারণে আমরা উবাইছি অনো। ধন্যবাদ আপনারা সকলরে। মদিনার থাকি আখালি পর্যন্ত আমরা দেখাইলাম। বিডিআর ক্যাম্পর সামনে যে বাজার, আখালিয়া বাজার। কিতা বা, ভালা আছো নি তুমি? ভালা আছো? কিতা অইছে? খানি? ঠিক আছে। চলের নি ব্যবসা বাণিজ্য? বৃষ্টি চলের, আমরা তো উবাই গেলাম যাইবার লাগি, যাইতাম পারলাম না। আপনারারে থুড়া দেখাইলাম। ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, আর লগে থাকউক্কা সবসময়। মদিনা মার্কেট থাকি আখালি পর্যন্ত।